నా పేరు డాక్టర్ సిఎల్ వెంకట్రావు. కరోనా వచ్చిన వాళ్ళకి ఆయాసం ఎప్పుడు వస్తుంది? ఇవాళ ఆక్సిజన్ పడిపోయిన ఆయాసం రావట్లేదు కొంతమందికి. ఆక్సిజన్ పడిపోయిన ఆయాసం రాకపోవడం ఏంటండి అంటారు. ఇది కొంతమందిని కొనుక్కోమంటే కక్కుర్తి. పల్స్ ఆక్సిమీటర్ ఏంటి కక్కుర్తి చెప్పండి? ప్రాణం విలువ ఎంత? 500 నుంచి 2000 దీని ఖరీదు. షుగర్ ఉన్న వాళ్ళని గ్లూకోమీటర్ కూడా కొనుక్కోమంటున్నాం, అది కొనాలి. ఈ పల్స్ ఆక్సిమీటర్ లేకుండా చికిత్స చేయటము, వైద్యం తీసుకోవటం, మందులు తీసుకోవటం ఎట్లా ఉంటుందంటే స్టీరింగ్ లేకుండా కారు నడుపు, స్టీరింగ్ లేకుండా బస్సు నడుపు అన్నట్టు ఉంటుంది. లేదు రాత్రిపూట హెడ్లైట్స్ లేకుండా నడుపు, కారు నడుపు, బస్సు నడుపు అంటే ఏమవుతుందో తెలుసు కదా, మనం పైలోకాలకు వెళ్తాం. ఇది కూడా పల్స్ ఆక్సిమీటర్ లేకుండా ఎవరిదో వస్తారండి, వాళ్ళు ఎవరిదో పెడతారండి నెయ్యళ్ళు అంటే వేరే వాళ్ళది వినియోగించడం ద్వారా పల్స్ ఆక్సిమీటర్ లోపల వైరస్ ఉంటుంది, మనం శానిటైజర్తో శుభ్రం చేసినా పోదు. కనుక ఒకరిది మరొకరు ఎట్టి పరిస్థితుల్లో కూడా వాడకూడదు. ఇంట్లోనే పాజిటివ్ ఉన్న రోగుల పల్స్ ఆక్సిమీటర్, నెగిటివ్ ఉన్నవాళ్ళు వాడకూడదు. ఇది పెట్టుకోగానే కొంతమంది పెట్టుకోవట్లా. కుర్రోళ్ళు ఏంటంటే మేము కుర్రోళ్ళం కదా, మాకు తిరుగులేదు, నాకు షుగర్ లేదు, బీపీ లేదు, ఆస్తమా లేదు, ఏ జబ్బు లేదు, నేను సోలకాయం కూడా లేదు, నాకేంటి అని తిరుగుతున్నారు. వాళ్ళు ఈ మధ్యకాలంలో 30 సంవత్సరాల వయసు ఉన్నవాళ్ళు కుదేలైపోతున్నారు. వీక్నెస్ అనేది దబ్బును కూలబడిపోయి ఆక్సిజన్ పడిపోయి మరణిస్తున్నారు. దీనికి కారణం ఏంటంటే కొంతమందికి అసలు ఏమి ఆయాసం ఉండటంలా, కానీ పల్స్ ఆక్సిమీటర్ తగిలిస్తే 70 ఉంటా ఉంది. అదేంటి వింత విచిత్రం? ఆయాసం లేదు, లక్షణాలు లేవు, ఏమీ లేకుండా పెడితే 70. అనుమానం వచ్చి ఇంకోటి పెట్టినా 70. కుడి చేతి పెట్టినా, ఎడం చేతి పెట్టినా, ఎట పెట్టినా 70 ఉంటాం. దీన్ని లక్షణాలు లేకుండా, ఆయాసము లేకుండా యువకులకు కానీ పెద్ద వయసు వాళ్ళకు కానీ ఆక్సిజన్ 70-80 అంటే 90 కంటే తక్కువ ఉండే ప్రక్రియని హ్యాపీ హైపాక్సియా అని కానీ సైలెంట్ హైపాక్సియా కానీ అంటారు. ఇది చాలా ప్రమాదకరమైన విషయం. మనం ఏదైనా బరువు ఎత్తినప్పుడు వెంటనే ఆక్సిజన్ అవసరాలు పెరిగి కుప్పకూలిపోతాం. లేదు మనము మెట్లెక్కేటప్పుడు ఆయాసం వచ్చి మెట్ల మీద కూలిపోతాం. ఇంకా మనం చికిత్స చేసేది ఏముండదు. 70 ఉండి హ్యాపీ హైపాక్సియా, సైలెంట్ హైపాక్సియా ఉండి బరువు మోసినప్పుడు కుప్పకూలిపోతారు. అలాగే తెలవదు ఆరోగ్యంగా ఉన్నాడు, కోవిడ్ ఉందని తెలవదు. ఈ మధ్యకాలంలో కోవిడ్ కేవలం చేత కావటం లేదు, ఓన్లీ బలహీనత, వీక్నెస్తో వస్తాం. ఈ హ్యాపీ హైపాక్సియా ఉన్నవాళ్ళు దాంపత్య జీవితంలో పాల్గొన్నాడా వెంటనే ఆక్సిజన్ శాతం పడిపోతుంది, సీరియస్ అయిపోతాడు. కనుక ముఖ్యంగా వ్యవసాయదారులు, వ్యవసాయ కార్మికులు, బరువులు ఎత్తేవాళ్ళు ఈ హ్యాపీ హైపాక్సియా, సైలెంట్ హైపాక్సియా ఉండి మనకు తెలవకుండా 70-80 ఉన్నవాళ్ళు సడన్ డెత్ ఉన్న పళంగా మరణిస్తారు. ఎందుకంటే ఆక్సిజన్ శాతము మెదడుకు తగ్గిపోతుంది, రక్త ప్రసరణ తగ్గిపోతుంది, గుండెకి ఆక్సిజన్ తగ్గిపోతుంది, గుండెకి రక్త ప్రసరణ తగ్గిపోయి గుండె ఆగిపోతుంది, మెదడుకి కూడా ఆక్సిజన్ సరఫరా తగ్గటం వల్ల మరణిస్తారు. ఉన్న పళంగా మరణించే పరిస్థితి ఈ హ్యాపీ హైపాక్సియా వల్ల వస్తుంది. లేదు ఇది ఉన్నవాళ్ళు రైల్వే ప్లాట్ఫారం మీద ఒక 25 కేజీల సూట్ కేసు మోసాం, అప్పుడు దాకా లాగాం, మెట్లు వచ్చినాయి, ప్లాట్ఫారం మీద చక్రాలు ఉండే సూట్ కేసు లాక్కెళ్ళావు, అది 25-30 కేజీలో ఉంది. మరి మెట్లు ఎక్కాలి, లిఫ్ట్ పనిచేయటంలో ఆ మెట్లు ఎక్కే ప్రక్రియలో 25-30 కేజీల సూట్ కేసు పెట్టినప్పుడు 70 ఉన్నప్పుడు ఆక్సిజన్ కోల్పోతారు. హాస్పిటల్కి కూడా చాలా. కనుక ప్రతి ఒక్కరికి ఆక్సిజన్ శాతము తగ్గినప్పుడల్లా ఆయాసము రావాలని ఏమీ రూల్ లేదు. కనుక దీన్ని ప్రామాణికంగా తీసుకోండి. కొంతమంది 90 వచ్చినా 85 వచ్చినా అసలు ఏమీ మార్పు లేదు, మాకు 85 ఉందని చెప్తున్నారు. ఏమైనా ఆయాసం ఉందండి? ఏమీ లేదంటున్నారు. ఛాతీలో నొప్పి ఉందా? ఏమీ లేదండి. ఏ రకమైన అసౌకర్యం ఉందా? ఏమీ లేదంటున్నారు. ఆక్సిజన్ పడిపోయిన లక్షణాలు లేకపోవటము, తర్వాత ఆయాసము లేకపోవటం అనే ప్రక్రియనే హ్యాపీ హైపాక్సియా ఉంటారు. దీన్ని మనము వెంటనే తక్షణమే
అది కోవిడ్గా భావించి దీనికి మిథైల్ ప్రెడ్నిజోలోన్ ఇంజెక్షన్ 80 కంటే తగ్గితే లేదు 85 కంటే తగ్గితే 1 గ్రామ్ 1000 మిల్లీగ్రామ్ మిథైల్ ప్రెడ్నిజోలోన్ ఇస్తే ఆక్సిజన్ పెరుగుతుంది. 85-90 మధ్యలో ఉంటే 500 మిల్లీగ్రాములు మిథైల్ ప్రెడ్నిజోలోన్ ఇంజెక్షన్ ఇస్తే ఆక్సిజన్ పెరుగుతుంది. ఇది ఈ నేటి రెండో వేవ్లో యువతకు లక్షణాలు లేకుండా కుప్పగూలిపోవటం, మరణాలు సంభవించడం. మొదటి వేవ్లో వృద్ధులు, దీర్ఘకాలిక వ్యాధులు ఉన్న వాళ్ళే కోవిడ్ వల్ల మరణించారు. ఇప్పుడు వీళ్ళకి అసలు ఆరోగ్యంగా తిరగటం, ఏదో వీక్నెస్ అంటాడు, ఉన్న ఫలంగా కుప్పగూలిపోతున్నారు. హాస్పిటల్కి కూడా చేరే పరిస్థితి లేదు. ఎవరికైతే ఆక్సిజన్ తగ్గటం వల్ల ఆయాసం వచ్చిందో ఆయాసం డేంజర్ బెల్స్ అన్నమాట. ఆయాసం ఉందంటే గంటలు మోగుతున్నాయి. ఆ గంటలు మోగగానే ఏంటి ఆయాసం ఉందంటే మనం హాస్పిటల్కి తీసుకెళ్తాం, లేదు వెంటనే ఆక్సిమీటర్ పెడతాం, లేదు వెంటనే చికిత్సలు ప్రారంభిస్తాం. ఈయన మామూలుగా ఉన్నాడు, తిరుగుతున్నాడు, అసలు ఏ లక్షణం లేదు. ఏ లక్షణము లేని కారణంగా డేంజర్ అయిపోతాం. కనుక మనం ఎవరైతే ఆక్సిజన్ పడటంతో పాటు ఆయాసం వస్తుందో వాళ్ళ అదృష్ట జాతకులు. ఎప్పుడైతే ఆయాసం వచ్చిందో అందరూ నీ దగ్గరికి వచ్చేసి ఏంటి ఆయాసం ఉందంటే వెంటనే ఆక్సిజన్ పెట్టడమా, ఆక్సిజన్ కాన్సన్ట్రేటర్ పెట్టడమా, లేదు మిథైల్ ప్రెడ్నిజోలోన్ 90-95 మధ్య ఉంటే మిథైల్ ప్రెడ్నిజోలోన్ ఉదయము మధ్యాహ్నం రాత్రి పూటకు 64 మిల్లీగ్రాముల చొప్పున ట్యాబ్లెట్లు ఇవ్వటం, రక్తము గడ్డలు కట్టకుండా వాడే అపిక్సబాన్ ట్యాబ్లెట్ వాడటం జరుగుతుంది. కనుక వెంటనే వాళ్ళు బతికే అవకాశం ఉంటుంది. ఈయనకేమీ లక్షణాలు లేవు, ఆరోగ్యంగా తిరుగుతున్నాడు, కోవిడ్ టెస్ట్ చేయించుకోలేదు, ఈ పంచపాండవ లాంటి రక్త పరీక్షలు కూడా చేయించలేదు. మరి ఆయన అసలు ఎవరు అనుమానించడానికి కూడా లేదే. ఇది పెడితే షాకు గురవుతారు. అమ్మో 70 కాదులే, ఇది పాడైపోయిందిలే అనుకుంటారు. కుడి చేయి ఎడం చేయి తిప్పుతూ ఉంటారు, లేదు ఇది కాదు ఇంకోటి బట్టరా అంటారు, కొత్తది కొనుక్కురా అంటారు. ఎన్ని చూసినా 70 ఉంటుంది. కనుక 70తో కానీ 80తో కానీ 90 కింద ఉండి లక్షణాలు లేకపోవటం అనే దాన్ని హ్యాపీ హైపాక్సియా అని ప్రపంచ ఆరోగ్య సంస్థ హెచ్చరికలు జారీ చేస్తుంది. యువకులారా, మీకు లక్షణాలు ఉండవు, కొద్దిగా వీక్నెస్సే ఉంటుంది, ఏ లక్షణాలు ఉండవు. తుమ్ము, దగ్గు, గొంతు నొప్పి, జ్వరము, ఒళ్ళు నొప్పులు ఉండవు. మీరు అందుచేత ఆరోగ్యవంతులు కూడా ప్రతిరోజు ఒక్కసారి పల్స్ ఆక్సిమీటర్ తగిలిస్తే ఈ కర్మ పట్టదు కదా. మీ ఇంట్లో పల్స్ ఆక్సిమీటర్ ఉండి ప్రతిరోజు చెకప్ చేసుకుంటే నిద్రలోగా చూస్తే 70 ఉందనగానే వెంటనే నువ్వు తగు చికిత్సలు చేయించుకుంటే బతికిపోయేవాడు కదా. ఈ హ్యాపీ హైపాక్సియా ఉన్నవాళ్ళు ఏదైనా బరువు ఎత్తుగానే కుప్పకూలిపోతారు. అది మనం గుర్తుంచుకోవాల్సింది. దీన్ని నివారించడానికి ఆరోగ్యవంతులు ప్రతి ఒక్కరూ కోవిడ్ లేని ఇళ్లలో కూడా తప్పనిసరిగా పల్స్ ఆక్సిమీటర్ ఉండాలి. షుగర్ ఉన్న వాళ్ళందరికీ గ్లూకోమీటర్ తప్పనిసరిగా ఉండాలి. గ్లూకోమీటర్ లేకుండా మాత్రం షుగర్ని నియంత్రించడం చాలా కష్టతరము.